সিলেট খুব বেশি মেঘ দের রেবো, আর ই মেঘর মাঝে খাতা উড়িয়া ঘুমানির মধ্যে যে মজা আছে, ডাইলর লগে নাগামরিচ দিয়া ভাত খাইলে ইলান মজা লাগে না রে ভাই। তবে আরামর ঘুম হারাম করিয়া আগর আমলি ছাত্তি লইয়া তুরা এক কামে বারইলাম রেবো। কিন্তু অত বড় ছাত্তি লইয়া ঘর থাকি বারইয়া বাক্কা শরমো পড়ি গেলাম। এখন দেখি মেঘ তুফান কুন্তা নাই, অউ যুদি ছাত্তি লইয়া না বারইতাম রে ভাই, ঝড়িয়ে তুফানে হকলতায় লগ লইলা অনে। তো সময় নষ্ট না করিয়া সিএনজি আলারে কইলাম, "আইও রেবো, রিকাই বাজার যাই, তুরা এক দরকার আছে।" তো সিএনজি আলা আমার কথা হুনিয়া আইলো জাগাত, উঠি গেলাম গাড়িত। ফেসবুক লাইভো দেখরাম দুম চাইরো মুখা পানি, তবে আমরা ইবায়দি খুব একটা পানি উনি নাই, উচা জাগা হয়তো বা অতার দায়। তবে কিছু জাগাত পানি থাকলে এগুলা নামি গেছে। আমি ড্রাইভার সাবরে কইলাম, "কিতা রেবো, পানি উনি কুনুবায়দি নাই?" ড্রাইভারে কর, "ভাই, যেবায় পানি নাই, ওবায় যাইরাম।" ইতা এখানো বলছে। আখতাউ চকুত পড়লো মেট্রোপলিটন ইউনিভার্সিটির বাস। ইউনিভার্সিটিত আমরাও পড়ছলাম, কিন্তু বাস আছিল না। মেঘ বৃষ্টি দিলে স্যাররে কইতা পারতাম, "স্যার, মেঘ আছিল, আইতাম পারছি না।" কিন্তু এখন স্টুডেন্ট অকলে ইখান কইতা পারতা না। কইলেও স্যারে কইবা, "তুমরা বাড়ির গুড়িত নুবে বাদ যায়, তুমরা আইতা পারতা না কেনে?" স্টুডেন্ট অকল যাইতা কানো কইন চাই। রিকাই বাজার আইয়া কাম কাজ শেষ করিও রিক্সাত উঠিলাম, আর মনে মনে পস্তানি শুরু করলাম, কিতার লাগি আমি বাইক আনলাম না। ফেসবুক লাইভো দেখছি চাইরো মুখা পানি, অতটা ডরাইয়া আমি বাইক লইয়া আইছি না। কই বাইক লইয়া যুদি আই, তে পানির মাঝে বাইক একবার যাইবো, আমি একবার যাইমু, কিতা অইমু, কিতা অইমু না অইমু, আল্লায় জানে। কিন্তু আইজ যুদি বাইকখান আনতাম, তে আমি কি সুন্দর চালাইলাম অনে, আমার সিএনজির তলে টেকা গেল না, রিক্সার তলে টেকা গেল না, আমার বাক্কা টেকা বাঁচিল না। এখন যাইতাম কুনুবায়দি কইন চাই। পানি তো দেখাইতে পারলা না মানষরে। রিক্সার ড্রাইভারে হয়তো বা টুকটাক আমারে চিনছে এবং আমি তারে একটু পর পর জিকা কররাম, "মামা, রাস্তাত পানি নাই কেনে, কিংবা কুন রাস্তাত পানি আছে, ওবায়দি লইয়া যাও।" তা আমি কইছি, কারণ অইলো গিয়া ভিডিও করলাম অনে, আপনাইন্তরে দেখাইলাম অনে, আমার উদ্দেশ্য অখান আছিল। ইখান রিক্সা ড্রাইভারে বুঝিলছে, বুঝিয়া আমারে কথা আনতা কইলো, বাক্কা শরমো পড়ি গেলাম, আমি আর কুন্তা মাতছি না। আসলে আনফরচুনেটলি আমি যে রোডেদি যাইরাম, ই রোডেদি খুব একটা পানি অয় না, পানি অইলে এগুলা খুব সকাল নামি যায়, অর্থাৎ পানি পাওয়া অইছে না। একটা জিনিস খেয়াল করি দেখছইন নি, আগর রিক্সা ড্রাইভার আর ই রিক্সা ড্রাইভারর টি শার্টর কালার একেবারে সেম, তবে পার্থক্য অইলো গিয়া আগর রিক্সা ড্রাইভারর মাথাত ক্যাপ আছিল, ইগুর মাথাত ক্যাপ নাই। যাই হোক, গফ করতে করতে স্টেডিয়াম আইলাম চশমার দোকানো, আম্মার লাগি এখন চশমা লইতাম, দেখা যাক কিতা অয়। ও, আপনি যাইতে পারেন নাই না ফাইনালে? ফাইনালে গেছি, কিন্তু মানে হচ্ছে আপনি এখান থেকে যাইতে পারেন নাই। আমি ফাইনাল মানে খেলবো জাস্ট, এর আগের দিন বাংলাদেশ চলে আসলাম, পুরো নিউজটা দেন। বুঝছি। একটা মজার বিষয় আপনাইন্তর লগে শেয়ার করি। মিরাক্কেলের রিমন হিসাবে যারা আমারে চিনে, এরা আমারে দেখিয়া লউ পয়লা প্রশ্ন করবো, আমি ফাইনালিস্ট অইয়াও কিতার লাগি মিরাক্কেলর ফাইনালো গেলাম না? তো তান তানরে আমার উত্তর দিতে দিতে ক্লান্ত। আমরার সিলেটর ব্যবসায়ী অকলর একটা পজিটিভ দিক আছে ভাই, দোকানো কাস্টমার কিছুক্ষণ বওয়ার পরে আপনারে কুনু সময় জিকার করতা না চা খাইবা নি, আপনারে কইবো লাল চা খাইতা না দুধ চা খাইতা, আপনে যে কুনু একটা চা খাইতেউ অইবো। তো আপনারে আনি চা খাওয়াইবো, খুব ভালা লাগলো। ভাই অকলে খুব সুন্দর করি আমারে তাইন তাইন বিভিন্ন মডেলর চশমা দেখাইছইন, পাশাপাশি আমারে খুব আটা দেওয়ার করছইন। যাই হোক, নিজর পছন্দ মতো আম্মার লাগি চশমা এখান লইয়াও আমি দোকান থাকি বারইয়া রিক্সাত আইয়া উঠি গেলাম। অনেকে কইতা পারইন, "ভাই, রিক্সার ড্রাইভার ইগে মুচকি মুচকি আসে কেনে?" কথা অইলো গি রে ভাই, আমি তো পয়লা আইয়া রিক্সাত উঠি গেছলাম, হঠাৎ মনো অইলো আমি তো ভিডিও করছি না, রিক্সা থাকি নামছি, নামি আবার ভিডিও করি করি উঠিছি। তো ইখান দেখিয়া মনে মনে হে কর, "গুবে গুবে" কইয়া আসের হয়তো বা। যাই হোক, আজকের ভ্লগ অতটুকুই। দেখা অইবো নতুন কুনু ভ্লগো, নতুন কুনু ভাবে। ততদিন পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।